อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้าทุกท่านทุกคนทุกสารทิศ วันนี้รายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ก็มาปบมาปะกั๋นอีกเช่นเคย เป๋นประจ๋ำ ทุกวันในเวลาเดียวกั๋นนี้ 30 นาทีโดยประมาณ และก็ทางสถานีวิทยุแห่งนี้ ต้องขออนุโมทนาต่อคุณโยมเจ้าหน้าตี้ทุกท่านทุกคนเป๋นอย่างมาก ตี้อำนวยความสะดวกได้ถ่ายทอดเสียงธรรมะ หื้อแก่ญาติแก่โยมตี้อยู่ตังบ้านตังจอง เหนือใต้ตกออก ไก๋ใก้ ตุ๊กสลอกตุ๊กกอง ได้ฮับฟังเสียงธรรม ขอบใจ๋ต่อญาติต่อโยมเน่อ ตี้ฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋ ขอบใจ๋นักๆ วันนี้เป๋นวันศีล เป๋นวันธรรม เป๋นวันธรรมสวนะ แล้วก็ตรงกับเดือน 12 เหนือขึ้น 15 ค่ำ วันนี้ญาติโยมเป๋นวันแห่งพระพุทธเจ้า คือพระธรรมวินัย เป๋นตั๋วแทนแห่งตถาคต บุคคลใดเห็นธรรม บุคคลนั้นชื่อว่าเห็นตถาคต ฉะนั้นตุ๊เจ้าจึงถือว่าวันนี้เป๋นวันแห่งพระพุทธเจ้า ต่อนี้ไปเอามาไหว้พระเหียก่อน แล้วก็บอกข้อศีลหื้อแก่ญาติแก่โยม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ สิกขาบทนี้ให้ละเว้นจากการฆ่าสัตว์ทุกชนิด อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ สิกขาบทนี้ละเว้นจากการลักโลภโกงของเขา กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ สิกขาบทนี้ ห้ามบ่หื้อประพฤติผิดในกาม ในสามีภรรยาคนอื่น มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สิกขาบทนี้หื้อละเว้นจากก๋านพูดเท็จกำหยาบเพ้อเจ้อติฉินนินทา สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากก๋านดื่มน้ำเมา ฝิ่น กัญชา เฮโรอีน ยาบ้า ยาม้า ของมึนเมาทุกชนิด อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห โท สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสาธิ โพชฌังคา จะ ตถา ปะเร สะมาธุ เปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมะทักขาตา ภาวิตา พะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพ ทานายะจะ โพธิยา เอเตนะ สัจจะวาเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะเทสะหิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวาเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาภิเข รัญเยนะ ภิปีริโต จุณฑัตเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฒาสิ ฐานะโส เอเตนะ สัจจะวาเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัฏฐกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวาเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ทานุภาพ ธัมมานุภาพ สังฆานุภาพ อานิสงส์ศีล บุญอันเกิดจากบทสาธยายมนต์ สัจจะวาจา ขอถวายพระพร สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์พาท่าน ขอให้ท่านนั้นจงได้หายจากอาการพระประชวร การเจ็บไข้ได้ป่วย โดยเร็วพลัน ขอพระองค์มีพระสุขภาพพลานามัย กายแข็งแรง มีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษา ยิ่งๆ ขึ้นไป ขอถวายพระพร ได้ประกาศบอกเตือนสติ ระยะนี้ระวังพายุลูกใหม่จะเข้ามาเป็นอีกครั้งหนึ่ง จะทำให้ทุกภาคในประเทศไทยเกิดฝนตก บางตี้อาจจะหนัก บางตี้อาจจะเบาบาง ตั้งแต่เมื่อตะวันวามาถึงบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตองใก้เคียงใต้เหนือตกออก แต่ว่ามีรายงานฝนตกแม้แต่หยดเดียวเม็ดเดียว ลมก็อยู่ต๋ามปกติดี แต่ว่านี้อุณหภูมิ 26 องศา ปัจจุบันนี้มี 21 องศา นับตั้งแต่ตะวามาจ๋นเถิงบ่าเดี่ยวนี้ อาตมาภาพตุ๊เจ้าหนองตองเมื่อวานนี้ ทั้งตอนเช้าตอนบ่ายตอนเย็นไม่ได้ไปไหน อยู่วัดพักผ่อน แต่ก็มีโยมมาทำบุญขันข้าว ขอบใจ๋ร้านข้าวมัน สว เน่อ นำข้าวมันไก่มาถวาย ตุ๊ลุงขอบใจ๋นักๆ โยมลงกุฏิไป ตุ๊ลุงก็ฉันละ ตะวานะ หลายต้านหลายคนตี้ประตานกั๋นข้าวเมื่อตะวันวา โยมนวล ศรีนวล บ้านเกาะ ก็มาถวาย น้อแน่ลำเหมือนกั๋นเน่อ แล้วก็โยมแม่ ตี้เปิ้นอยู่บ้านสันผักหวานนะ แม่เปิ้นก็ปาลูกเต้าหลานเหลน มาตานขันข้าว มีผลหมากรากไม้ มีกล้วย มีบ่าน้อแน่ มีส้มโอ มีหลายสิ่งหลายอย่าง ปัจจัยไตยตานโภชนะ เอามาตาน ต้องขออนุโมทนาต่อโยมแม่เป๋นอย่างมาก โอ้ หลายต้านหลายคน เดือน 12 อะเนาะ เดือน 12 มาเถิง ก็เดือนนี้จะมีก๋านตานก๋วยสลากนัก ตานขันข้าวหาปี๋ต๋ายนัก มันก็มีคนมาถามว่า ตุ๊เจ้าบางต๋นว่า บ่ถ้าไปตานก็ได้อะ เห็นเหรอ ถ้าอยากหื้อเปิ้นกิ๋นก็กิ๋น เมื่อเปิ้นมีจีวิต ถูก แต่ว่าก๋านทำบุญอุทิศไปหานั้นก็เป๋นธรรมเนียมประเพณีอันดีงาม อย่างน้อยก็ได้หื้อหมู่อยู่ตังหลังได้งึดกึ๊ดเติงหาต้าน ถ้าเป๋นป้อเป๋นแม่ล่วงลับดับขันธ์ไป ก็มีความกตัญญูนึกเถิงพระคุณของต้าน เปิ้นได้เลี้ยงได้ดู กตเวทิตา ก็เลยทดแทนพระคุณ ครั้นจะเอาแก๋งหังโละ เอานึ่งกาแก๋งหังเลกาแก๋งโฮะกา ใส่กล่องส่งไปรษณีย์มันก็บ่เถิง ก็สู้ไปตานตุ๊เจ้า ตุ๊เจ้าก็ได้คบได้ฉันตวย บุญก็ได้แผ่ผายบุญหื้อแก่ผู้จากไป บางต๋นมันก็ค่อยอู้สั้นไปเนาะ ไปปฏิเสธได้กะ ญาติโยม เพราะมันมีมาตั้งแต่สมัยครั้งพุทธกาลละ อย่างพระเจ้าพิมพิสารน่ะเนาะ มันต้องมายกมาอู้มาจ๋ากั๋น ฉะนั้นเดือน 12 เป๋นเดือนเปตพลี ลูกเต้าหลานเหลนญาติปี้น้องเผ่าพันธุ์วงศาผัวเมียกา อะหยังกาเนี่ย กึ๊ดเติงผู้ตี้จากกั๋นไป พรากกั๋นไปก็ทำบุญ ตานขันข้าวไปหา ท่านตังหลายทำไปเต๊อะ สิ่งเหล่านั้นคนต๋ายไม่ได้รับ คนรับคือตั๋วเราเอง เฮาทำดีมันจักได้ดีแน่ เฮาทำบ่ดีมันจักได้บ่ดีแน่ ฉะนั้นจิตใจ๋โยมอย่าลวนเล อย่าหันเห ทำไปความดี ก็ไปฟังเหนือฟังใต้อะนะ อันนี้ตุ๊เจ้าก็ขอฝากไว้เป๋นข้อคิดสะกิดใจ๋ วันนี้กิ๋นง่ายๆ แล้วก็จะไปก๋วยสลากอะ ตี้วัดพระเจ้าเลื่อมนะ เปิ้นตานเป๋นประจ๋ำปี๋ทุกปี๋ นิมนต์ตุ๊เจ้า ในตำบลหนองตอง เขต 1 2 ตึงเณรบด ฉะนั้นคณะสงฆ์ในตำบลหนองตอง พร้อมคณะศรัทธาจึงแป๋งต้นก๋วยสลากร่วมกั๋นไปกิ๋นไปตาน อาตมาภาพก็แป๋งไว้สี่ต้น สลากโจกใหญ่นะ ตึงสี่ต้นนั่นนะ นะ ตึงสี่ต้น เอาไปจ้วยเหลือเปิ้น เป๋นก๋านกิ๋นก๋านตานก๋วยสลาก เป๋นประเพณีอันดีงาม บางอำเภอ โต้ ต้นเปิ้นจัดใหญ่จัดสูง ศรัทธาบางต้านบางคนก็แป๋งก๋วยคนเดียวเปิ้น ละอ่อนหนุ่มก็วิวัฒนาก๋านแป๋งก๋วยงาม ญาติโยม แต่ 90% ละอ่อนรุ่นหลังนี่บ่ค่อยเข้าใจ๋ บ่ฮู้เรื่องกิ๋นเรื่องตาน ตานก๋วยสลาก สมัยก่อนนี่จะตานก๋วยสลาก ตานปอยหลวงกั๋นอย่างนี้ โต้ เปิ้นไปฮ่วมกิ๋นฮ่วมตานกั๋น โละ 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 วันดาผ่อหนตางเนี่ยเตียวกั๋น โต้ ติ้วขนมจ๊อก ติ้วห่อนึ่งพ่อง ติ้วข้าวแคบข้าวแตนพ่อง เปิ้นไปฮอมครัวกั๋น แต่ละบ้านแต่ละจอง ต๋ามญาติปี้น้อง มันก็ม่วนนะ เผี้ยวบ้านเผี้ยวจองหื้อหมดใสสะอาด ห้องน้ำบ่ดีก็ซ่อมแซมแป๋งไป บ้านจองมันหลุมันค่ำตี้ไหนก็ซ่อมแซม เนี่ย ดาครัวกิ๋นครัวตาน ปะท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 ึดทึดทึด หันแล้วมันม่วนอกม่วนใจ๋ ลูกหลานอยู่เหนือใต้ตรงออกก็มาปบมาปะกั๋น ลูกเฮาก็ปะลูกเปิ้น ลูกเปิ้นก็ปะลูกเฮา หลานเหลนปะกั๋น ได้อู้ได้จ๋า ได้ล่นเล่นตวยกั๋น ได้กิ๋นตวยกั๋น ใค่หัวคะคะเคะเคะ ญาติโยมมายุคหลังนี่หายแซ็บ กิ๋นก๋วยสลากมันเปืองก็เปืองก่า ซื้อเหล้ามากิ๋นนี่ ก๋วยหลวงมันเปืองก็เปืองก่า กิ๋นกับเหล้านี่ เอาไปเอาฮีตหยังผีเบาบ่ฮู้มาเป๋นฮีตเป๋นฮอยในตางฉิบหายวายวอด แล้วเอาเรื่องกิ๋นเรื่องตานน่ะ มาผสมผสานโตย ว่าตานมันเสี้ยงนัก ตานก๋วยสลาก ตานก๋วยหลวงมันเสี้ยงสตางค์นัก ก็โอยก็เฮาไปเยียะมันเสี้ยง แต่ก่อนเปิ้นบ่ใจ้อย่างอี้ เปิ้นไปกิ๋นไปตานกั๋น เปิ้นก็เลี้ยงน้ำกั๋นธรรมดาเนี่ย อย่างนักก็เลี้ยงน้ำบานน้ำขวด แป๋งเอาคนเดียวก็มี บ่าเดี่ยวเอามาเป๋นลัง เป๋นลัง เป๋นลัง เป๋นลังเนี่ย เอาเลี้ยงเปิ้น ตัดเฮาไปเปิ้น เปิ้นก็เลี้ยงเฮาเอี้ย มันก็หมดก่า ฉิบหายก่า แล้วเอาหมู่เนี้ยมาอ้างว่าเปืองเสี้ยงนัก แต๊จริงมันบ่เสี้ยงหยัง ก็กิ๋นก็ตาน จะใส่เต้าใดก็ได้ มันแล้วแต่ก๋ำลังศรัทธาของเฮา ประเพณีต่างๆ นานาตี้ลูกเต้าหลานเหลนญาติปี้น้องไปฮ้ายไปฮอมไปกิ๋นไปตานร่วมกั๋นหายแซ็บ เงียบปิ้ง บางบ้านบางจองก็ตึงบ่ตกบ่แต่งบ่ดาหยังอะ ใส่ขันก็ไปตาน ถามว่าได้บุญก็ได้ แต่ลูกเต้าหลานเหลนเนี่ย เลยจะบ่ฮู้เรื่องบ่ฮู้ราว ก๋วยสลากญาติโยมมีอยู่สี่ประเภท ประเภทตี้นึ่ง เส้นเซาะหาก๋วย อันเนี้ยตุ๊เจ้าจึงไปเซาะ แม่ขันแก้วอยู่ไหนเหย แม่จันหอมอยู่ไหนเอ๋ย แม่ปานีอยู่ไหน ก๋วยสลากตกตี้อาตมาเน่อ มีตึงก๋วยใหญ่ก๋วยน้อยลอ อันเนี้ยเส้นเซาะหาก๋วย ก๋วยเซาะหาเส้นก็มีหลายวัด ปี้ตั้งโต๊ะ มีเก้าอี้ตุ๊เจ้านั้นนั่ง เพราะศรัทธาเปิ้นจับสลากได้ลอ เอ้า เซาะหาตุ๊เบอร์นั้นเบอร์นี้ ปะแล้วบ่ก็ไปตานกับตุ๊ต๋นนั้น แล้วบางตี้บางแห่งบางหน เปิ้นก็ง่ายนะ เปิ้นก็ง่ายเหมือนกั๋น ก๋วยสลากของศรัทธานายแก้ว นางคำ นายปัน นางเป็ง นี่เนาะ ก็อยู่เหียก๋อง ก๋วยใหญ่ก๋วยน้อย ถ้าศรัทธามีหลาย มี 100 ก๋อง 200 ก๋อง เขียนไว้เลย ตั้งแต่ก๋องตี้ 1 เถิงก๋อง 200 ตุ๊เจ้าไปฮับตาน 40 50 คน จกเบอร์ พระครูอาทรวิสุทธิคุณ บุญตัน ปริสุทโธ ได้เบอร์ 7 ของใผอะ ไปปั่นปอนตี้เบอร์ 7 ญาติโยมต้านตังหลาย มันก็ง่ายนะ มันก็ง่าย เฮาจะเยียะมันง่ายก็ง่าย เยียะมันยากมันก็ยาก แต่เขาว่าก็ม่วนดี มีอย่างนึ่ง อันนี้ก็บ่ล่ำได้ยินนะ ก๋วยสลากเตวดา เปิ้นกิ๋นกับวัดเปิ้นนะเนาะ นะ ตึงนิมนต์ตี้ไหนสักตี้อะ ตานก๋วยสลากเตวดา อี้เหรอ ก็ได้ คือบ่าไปนิมนต์วัดไหนมาฮับกิ๋นฮับตานละ เมื่อต้องก๋านจตุปัจจัยเข้าวัดเข้าวา บูรณะวัดวา เสนาสนะตี้มันชำรุดมันลุมันเสีย จะได้ซ่อมแซมหื้อมันดีขึ้น ฉะนั้นประเพณีตานก๋วยสลากยุคปัจจุบันจะเหมือนยุคบ่าเดี่ยวก็ยาก บ่าเดี่ยวนี่ ขอโต้ษ ยุคแต่ก่อนเนี่ย จะเหมือนยุคบ่าเดี่ยวยาก ยุคบ่าเดี่ยวเหมือนยุคก่อนยาก มันแตกต่างกั๋น เพราะคนเฮาเอาหมู่นะ เอาเรื่องกิ๋นเรื่องว่ามาอ้าง แล้วบ่าเดี่ยวบางคนก็เอา บางคนก็บ่เอา ก็บ่ฮู้มันเป๋นจาใด ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ตุ๊เจ้าจึงขอฝาก วันนี้ก็จะไปตานก๋วยสลากตี้วัดพระเจ้าเลื่อม อาตมาก็แป๋งต้นก๋วยเนี่ย ปักดอกอย่างเรียบร้อยอะนะ แล้วก็ปักปัจจัยเหีย ต๋ามตี้เฮาปักได้ ทำไป เป๋นแบบเป๋นอย่างไปนะ เอาละ ญาติโยม วันนี้ปะกั๋นเน่อ ตี้บ้านควนเน่อ บ่ายโมงเกิ่งหรือ 2 โมงนะ เตสน์ธรรมนะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร